আসসালামু আলাইকুম। Hi everyone, welcome back to my channel. কেমন আছেন সবাই? আশা করি সবাই খুব ভালো আছেন। আলহামদুলিল্লাহ, আল্লাহর অশেষ রহমত এবং আপনাদের সবার দোয়ায় আমরাও খুব ভালো আছি। আর এই তো মাত্র আলিশার বাবা শপিং করে আজদাতে গিয়েছিলেন, ঘরের জন্য টুকটাক কিছু জিনিসপত্র আনছেন, ওইগুলো এখন আমি আপনাদের সাথে শেয়ার করব এবং জায়গা মতো সব কিছু সেটিং করে রাখবো। এখানে কি কি আছে এখন আপনাদেরকে দেখাই। খুশি নি আম্মু? হ্যাপি? ওকে। Rainbow color ice cream. Yeah! I am hungry. তুমি hungry? Ice cream খাইলে পেট ভরবো? তুমি hungry? Wow, wow, say nice, nice ice cream. Wow, it's beautiful আছে rainbow color. So many cool, cool. Wow, so many cool. Alisha, so many cool. Wow, Alisha ice cream খাবে। My ice cream is so many. Wow. মুম্মিরে দিবায়নি আলিশা? আলিশা ice cream খেতে খুব পছন্দ করে, আর যদি রেনবো কালার হয় তাহলে তো আর কথাই নেই। ও খুব ভালোবাসে রেনবো কালার সব কিছু, সব কিছুতেই ওর বায়না, মা রেনবো কালার হবে, যা যা ওর দরকার সব কিছু ও রেনবো কালার চায়। এখন তো যাই হোক, এখন আমি বের করে নিচ্ছি কি কি আনলেন। এখানে ব্রেকফাস্ট আইটেমগুলা, ক্রোসন, ব্রেড, তারপর কেক, ওইগুলাই। তো আমি এখন, সবসময় আপনারা যারা রেগুলার তারা দেখেন যে সকালে সবসময় চেষ্টা করি যে রেডি যেগুলা থাকে ওইগুলা দিয়ে ব্রেকফাস্টটা সেরে ফেলার, কারণ সকালে খুব বিজি থাকি বাচ্চাদের নিয়ে। আমার এমনি কিছু রেডি করতে ইচ্ছে করে না, তাই সবসময় রেডি আইটেমগুলা রাখা হয়। এখানে বারিলা পাস্তা, ওইটা হচ্ছে ইটালিয়ান, খুবই মজার, আলিশার বাবা খুব পছন্দ করেন। সেই সাথে কাপুচিনো কফি, ওইটা হচ্ছে গিয়া মেশিনের যে কফি কাপুচিনো, ওইটা। এখন এগুলো আমি জায়গা মতো সেটিং করে রাখি। টি, কফি, সুগার, তিনটা পট, এটা আজদা থেকে আনা। এখানে যত শপিং সব কিছু আজদা থেকে আনা হয়েছে। ভেজিটেবল, ব্রোকলি, তারপর পেঁয়াজ, ফ্রুটস, বানানা, বেল পেপার, তারপর অরেঞ্জ, egg, carrot, extra এই যে চুইংগামগুলো পাওয়া যায়, ওইগুলা সব সময় জার্নি বা এমনিতেই সব সময় আমি খুব পছন্দ করি, আলিশার বাবাও। তো সব সময় একটা ব্যাগে রাখার চেষ্টা করি, এটা দাঁতের জন্য খুব ভালো। আর টমেটো, তো এগুলো এখন আমি জায়গা মতো সেটিং করে রাখি। আর জুস, এটা হচ্ছে লিচি, লিচি জুস আর ম্যাঙ্গো জুস। বাচ্চা কাচ্চার ঘরে এইসব জিনিসপত্র সবসময় লাগে। চেরি, রাসবেরি যে juice, tomato, broccoli and cauliflower. ওকে, এই তো। আর মিল্ক। তো এখন আমি ওইগুলা আবারও জায়গা মতো সব কিছু সেটিং করে রাখবো। মানে শসাও আছে একটা, আচ্ছা, ওকে। তো এই যে আরেকটা জিনিস দেখাতে ভুলে গেছি, এখানে মপ। এই মপটা হচ্ছে, দেখা যাচ্ছে কি না, না দেখা যাচ্ছে না, আমি একটু, মপটা হচ্ছে স্প্রে মপ, আর এটা হচ্ছে 25 পাউন্ড করে পড়েছে। আর এখানে সব থেকে ভালো লাগার একটা বিষয় হচ্ছে ওই যে পার্টটা, ওইটা কিন্তু মোছার পর ক্লিন করে আবার পুনরায় ইউজ করা যাবে। আর যখন নষ্ট হয়ে যাবে ওইটা চেঞ্জ করে আরেকটা প্যাড ওখানে লাগানো সম্ভব। আর এখানে এই যে বোতল, এটাতে স্প্রে ভরে, তারপর এখানে হ্যান্ডেল আছে, আর এখানে চাপ দিয়ে মুখ কয়েকদিন আগে আপনাদের সাথে শেয়ার করেছিলাম একটা ভ্লগ, আইকিয়াতে গিয়েছিলাম, কিছু জিনিসপত্র কিনে আনছিলাম, ওইগুলা সেটিং করা ছিল না, ওইগুলা এখন সেটিং করে ওই তো এখানে ছোটো ছোটো যে পটগুলো, ওইগুলাতে কিছু মশলাপাতি দরকারি, ওইগুলা এখানে রেখে দিয়েছি। আর এই যে একটা রেক এখানে আইকিয়া থেকে এইটাও কিনে আনছিলাম। তো এখানে স্পুন, তারপর চামচ, বড় বড় কিছু ঝুলিয়ে রাখার জন্য খুবই সুন্দর, তাই এখানে এটা সেটিং করে রাখছি। আর দেখতে খুবই সুন্দর, এখনো ফাইনাল লুক দেওয়া হয়নি, ইনশাআল্লাহ আপনাদেরকে ফাইনাল দেখাবো। দুপুরে খাবার আমাদের, আমি এখানে শিম দিয়ে চিংড়ি মাছ রান্না করেছিলাম, আর এখানে আলু ভাজি, আর এখানে হচ্ছে টক রান্না করেছি। আমাদের আঞ্চলিক ভাষায় এটাকে আমের আমি বলে, শুদ্ধ ভাষায় মেবি আমের সত্ত্ব বা I don't know, আমি জানি না কি বলে, আপনারা বলবেন। এই যে আম শুকানোর পর যেটা দিয়ে টক রান্না করা হয় ওইটা আর কি। আর এখানে চিকেনের কারি আলু দিয়ে শুকনো শুকনো করে রান্না করেছি। আর এই তো সাধারণ আমাদের আজকের দুপুরের খাবারের আয়োজন। বিকালে যাইমু না, তুমি খাইলাও, তাড়াতাড়ি খাইলাও। ওকে। খাইয়া যাইমু। ওকে, খাইয়া যাইমু। বাটি, আবু, বাটি, ওগো চিকেন খাইতো। খাইলাও। খাও। আম্মু, বাটি চিকেন খাইতো। তো বাটি চিকেন খাও। দাও। ও তো লইয়া খাবা। চামচ লইয়া খাবা। ও, good girl. Wow, Alisha যে সুন্দর করি খাইছে, নাইস। কি খাইরা? কিতা খাইরা বা? আইসক্রিম খাইয়াম। আইসক্রিম খাইরা নি? ওয়াও। জিবরান, তুমি কিতা খাইরা? Black colour highlight. তুমি black colour ice cream. ওগো white colour ice cream. White colour ice cream আর ওগো? Black colour ice cream. No, it's not black color, Alisha. Look. Brown colour নি? Yeah, no, it's not brown color. It's a green, red. Green, green, green. I love you. I love you. I love you too, Jibran. I love you বলো। I love you কও মামিরে। I love you কও। I love you too. Wow, I love you too, baby. একটা উম্মা দিলাও মামিরে। উম্মা। জিবরান, একটা উম্মা দিলাও। উম্মা। I love you. I love you. মুয়া। সোনা ময়না, কটরের টুকরা গো, কটরের টুকরা। দুখ পাইছি, দুখ পাইছি, কটর, কটর। ওয়াও, কেনে দুখ পাইছো নানি? ইয়া আল্লাহ। অনো দুখ পাইছো, ইয়া। তুমি নানা বাড়ি যাইতায় নি? নানা ঘরো। নানা ঘরো। রাফার ঘরো যাইতায় নি? বাংলাদেশো? নানা ঘরো যাইমু। প্লেনে যাই গিয়া আমরা বাংলাদেশ। বাংলাদেশ যাই কি? যাইতায় নি বাংলাদেশ? প্লেন দি? প্লেন দি। যেমন প্লেন যাইতায় নি? আপনার প্লেন যাইতায় নি? ও, বাংলাদেশো। ও। আচ্ছা, ও হাউস ভাঙ্গি যাইবো। ও, হাউস ভাঙ্গি যাইবো। হাউস ভাঙ্গি। খাও, খাও, মেল্ট অই যার, মেল্ট অই যার, আলিশা। মেল্ট অই যার আইসক্রিম। পড়ি যার, আইসক্রিম পড়ি যার। এই তো আলু তোলা শেষ হয়ে গেছে, আর লাস্ট আলু কতটুকু হয়েছে, এখানে 10 কেজির মতো হয়েছে আলু। তো আলুগুলা খুবই নোংরা অবস্থায়, মাটি লাগানো। আমি ওইগুলাকে ক্লিন করে একটা ক্যালেন্ডারের মধ্যে সব কিছুগুলা, ওইগুলাকে রেখে শুকাবো, তারপর জায়গা মতো সেটিং করে রাখবো। তো এগুলা রেখে আমি ফ্রেশ হয়ে আমরা বিকেলে আইকিয়াতে গিয়েছিলাম আলিশা জিবরানের কিছু টুকটাক জিনিসের জন্য। জিবরান কই যাইতায়? কার ডাক্তারে তোমার ইঞ্জেকশন মারতো? আলিশাকে ওর খালামণির বাসায় রেখে জিবরানকে সাথে করে নিয়ে যাব। তো দুজনকে নিয়ে গেলে আসলে জিনিসপত্র কিছুই ঠিকঠাক মতো দেখা যায় না, খুব দুষ্টামি করে দুজন। তাই ভাবলাম আলিশাকে রেখে যাই, আর জিবরানকে নিয়ে গেলে দুজনের মধ্যে একজন ওকে লুক আফটার করা সম্ভব হবে। তো যাই হোক, এখন আমরা যাচ্ছি আইকিয়াতে। আর আইকিয়াতে আজকে যাওয়ার কারণ হচ্ছে আলিশা জিবরানের কিছু জিনিসপত্র, ওদের রুম সেটিং বা ওদের জন্য কিছু ফার্নিচার কেনার প্ল্যান তো চলতেছে। তাই ভাবলাম আমি একটু আইকিয়াতে গিয়ে কিড সাইডে গিয়ে একটু আইডিয়া নিয়ে আসি। আপনারা যারা রেগুলার তারা তো জানেনই যে আমি সব কিছু করার আগে অবশ্যই আইকিয়াকে একটু ফলো করে আসি। আইকিয়াতে ওরা কি কি জিনিসপত্র আনলো বা বাচ্চাদের কোন জিনিসগুলা সুন্দর সুন্দর সব কিছু আর কি নোট করে তারপর করার চেষ্টা করি। তো এখানে আসছি। আর আইকিয়াতে আমি আরও অনেকবার এসেছি এবং গত কয়েকদিন আগে যে ভিডিওটা দিয়েছি আইকিয়ার ডিটেলসে, আজকে আর ডিটেলসে দেবো না, শুধু কিডস সাইডের একটু ডিটেলস দেবো, যেহেতু আমি কিডস সাইডেই ছিলাম। তো যদি কারো লাগে তাহলে আমি ডিসক্রিপশন বক্সে লিংক দিয়ে দেব আগের ভিডিওটা, যে আইকিয়ার বর্তমান অবস্থা বা আইকিয়ার ভিতরের অনেক জিনিসগুলা আপনাদের সাথে শেয়ার করেছি, আপনারা চাইলে দেখে নিতে পারেন। আর এই যে এখানে কিডস রুম, এটা হচ্ছে বয়, আর ওই পাশে হচ্ছে গার্লসের। তো আমরা কিছু আইডিয়া নিচ্ছিলাম কেমন আসবাবপত্র, ওইগুলার দাম, ওইগুলাই আর কি দেখতেছি। তো যাই হোক, আপনারাও দেখেন। আর এর ফাঁকে বলে নেই, যারা নতুন প্লিজ অবশ্যই চ্যানেলটা সাবস্ক্রাইব করার অনুরোধ রইল। আর ভিডিওতে লাইক দিতে ভুলবেন না কিন্তু। এখানে আলফাবেটের একটা ফ্রেম দেখে খুব সুন্দর লাগছে, ইনশাল্লাহ ওই রকম একটা ফ্রেম কিনবো। আর সেদিন তেমন কিছু কিনতে পারিনি, বাট তারপরে অনেক কিছু কিনা হয়েছে। আর এখান থেকে জাস্ট বললাম না, আইডিয়া নিয়ে গেলাম, এখনও ডিসাইড হচ্ছে। ইনশাআল্লাহ আইকিয়া থেকে কিনবো, না হয় অনলাইন থেকে কিনবো, দেখা যাক কোথায় থেকে কিনা হয়। তো এই তো। কিড সাইড শেষ করে আমরা নিচের ফ্লোরে চলে আসছি। এখানে আর্টিফিশিয়ালের ফ্লাওয়ার্স আর রিয়েল প্লান্ট, অনেক কিছু যেগুলা ঘর সাজানোর অনেক সুন্দর সুন্দর জিনিসপত্রের সাইডে আসলাম। আপনাদের জন্য কিছু টুকটাক রেকর্ড করে আনছি, আপনারা দেখবেন। আর তারপর আমরা বাসায়ও চলে যাব। এই তো, আলিশাকে রেখে আসছি। তারপর জিবরানও কিন্তু খুব দুষ্টামি করতেছিল, ওদিক ওদিক ছুটাছুটি করতেছিল, যেদিকে যায় ওইখান থেকে ওকে নিয়ে আসা যায় না, কিছু ওইভাবে দেখা যায়নি। তারপর এই তো আপনাদের জন্য আমি টুকটাক কিছু রেকর্ড করে আনছি। এই সাইডটা আমার খুব পছন্দের, artificial flower plant, ওইগুলা দেখতে খুব ভালো লাগে। কোনো কিছু কিনি আর না কিনি, চোখের দেখার মধ্যে অনেক তৃপ্তি আছে, অনেক কিছু আইডিয়া নেওয়া যায়। আর আইকিয়া আমার খুব পছন্দের একটা শপ। আমার খারাপ লাগে না বা বিরক্ত না লাগার মতো কোনো শপ যদি বলতে পারো, তাহলে আইকিয়া আমি বলবো। আইকিয়াতে আসলে আমি যতক্ষণ ইচ্ছা ততক্ষণ থাকতে পারবো। জিনিসপত্রগুলা দেখতে আমার খুব ভালো লাগে। আর এই তো এখানে রিয়েল প্লান্টগুলা দেখতে খুব ভালো লাগতেছিল। আমি চারটা প্লান্টও নিয়েছি ওইখান থেকে, আপনাদেরকে নেক্সট ব্লগে অবশ্যই দেখাবো। তো এখন আপনাদেরকে দেখাই আইকিয়ার ভিতরের যে প্লান্টগুলা। আর এখন আমরা একদম লাস্ট পর্যায়ে, মানে প্রান্তেই চলে আসছি আইকিয়ার। তো আস্তে আস্তে ওইখানে ইয়া লম্বা লাইন, আমরা লাইন ক্রস করে তারপর আমি আর জিবরান গিয়ে গাড়িতে বসেছিলাম, ওদের বাবা ওইটা প্যাক করে তারপর আস্তে আস্তে উনি আসছিলেন। তো এখন কিন্তু যে কোনো সুপার মার্কেট বলো বা যেখানেই যাই, অনেক লম্বা কিউ থাকে, যে লাইনে দাঁড়িয়ে অনেক সময় লাগে সব কিছু শেষ করতে। আর আইকিয়াতে সব সময় মানুষ থাকেন। কই চাবি লাগাইন? দেখি চাবি দেখি। বাতি খানো লাগাইতে? বাতি। হারাও। যাও নিচে যাও, পিছে যাও। ওকে, যাইতাম কি? যাইতাম কি? যাইলো, যাইলো, যাইতাম কি? হ্যাঁ, পিছে বল। শপিং শেষ করে আর জিবরানকে নিয়ে আমি গাড়িতে বসে বসে ওনার জন্য আমরা ওয়েট করতেছিলাম। আর মা ছেলে বসে অনেক গল্প গুজব করেছিলাম। তো এখন আলিশার বাবাও চলে আসলেন, আমরাও এখন আস্তে আস্তে বাসায় চলে যাব। এর পরেও আমরা অনেক, এই যে এখানে ডিএফএস, তারপর অনেক কিছু আসবাবপত্রের সব ওইগুলা দেখে গেছিলাম। তো আর সামনে এখন দেখতে পাচ্ছেন খুবই মেঘলা ওয়েদার, বাতাস দিছিল। তো তাই ভাবলাম এখন আমরা বাসায় চলে যাই। তো আজকের ব্লগ এতটুকুই। আশা করছি আপনাদের কাছে আমার আজকের ব্লগটা খুব ভালো লাগছে। ভালো লাগলে ভিডিওতে লাইক, শেয়ার এবং কমেন্টস করতে ভুলবেন না। আমি এখান থেকে বিদায় নিয়ে নিচ্ছি। কথা হবে আবারও নেক্সট ব্লগে। ততক্ষণ পর্যন্ত সবাই অনেক অনেক ভালো থাকবেন, আমাদের জন্য দোয়া করবেন। এতক্ষণ আমার সঙ্গে থাকার জন্য আপনাদের সবাইকে অসংখ্য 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 ধন্যবাদ।